వెల్కమ్ బ్యాక్ టు మై ఛానల్. నిన్న చెప్పిన విధంగా మీ ఐస్ ఎంత సౌండ్ చేస్తాయో మీకు చెప్పాను కదా, ఆ ట్రిక్ ఏంటో ఈరోజు తెలుసుకుందాం. మీ ఐస్ ఎప్పుడైనా చూసుకున్నట్లయితే మనం ఏదైనా సౌండ్, గాలి సౌండ్ వినగలుగుతాం, వాటర్ సౌండ్ వినగలుగుతాం, ఏ సౌండ్ అయినా వినగలుగుతాం. కానీ మనం ఐస్ అనేవి బ్లింకింగ్ చేసినప్పుడు, అంటే కన్ను ఆరిపినప్పుడు వచ్చే సౌండ్ ఎలా ఉంటుందో మీకు తెలుసా? అలా సౌండ్ తెలుసుకోవాలంటే ఈ ట్రిక్ యూజ్ చేయండి. ఫస్ట్ ఆఫ్ ఆల్ ఈ ట్రిక్ మీకు నచ్చినట్లయితే లైక్ చేయండి అండ్ కామెంట్ చేయండి, షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. మనం ఇప్పుడు ట్రిక్లోకి వెళ్ళినట్లయితే మీ 2 ఫింగర్స్ ఉన్నాయి కదా, ఇలా 2 ఫింగర్స్ తీసుకొని మీ ఇయర్స్ని ఇక్కడ క్లోజ్ చేసుకోవాలన్నమాట. ఈ ఇయర్స్తో ఇక్కడ క్లోజ్ చేసుకొని మీకు ఎన్నిసార్లు కావాలంటే అన్నిసార్లు కళ్ళు ఆర్పినట్లయితే మీ సౌండ్ అనేది మీకే వినబడుతుంది. ఫ్రెండ్స్, కావాలంటే ఒకసారి ట్రై చేసి చూడండి. ట్రై చేశారా? అది ఈ విధంగా అయితే మన సౌండ్ మన కంటి సౌండ్ మనకే వినబడుతుంది. అలాగే మీరు ఇంకా ఏదైనా బాగా క్లారిటీగా మీరు ఏదైనా సౌండ్ వినాలి అంటే, అలాగే మీరు బాగా ప్రశాంతంగా ఏదైనా ఆడియో వినాలి అంటే మీ ఐస్ క్లోజ్ చేసుకొని వినండి. ఏదైనా మీ ఐస్ క్లోజ్ చేసుకుంటే చాలా చాలా క్లారిటీగా వినబడుతుంది. ఎంత క్వాలిటీ అంటే మీ బ్రెయిన్కి అనేది ఫాస్ట్గా చేరుతుంది ఇన్ఫర్మేషన్ అనేది. మనం ఏదైనా ఒక పని మాత్రమే చేయగలం ఫ్రెండ్స్, అంటే ఇదే నిదర్శనం. ఏదైనా చూస్తూ మాట్లాడుతూ అయితే మనం చేయలేము. అందుకని క్లోజ్ చేసుకుని ఓన్లీ లిసనింగ్ అయితే కనుక మీరు 100% మీరు ఏదైతే సబ్జెక్ట్ తీసుకుంటారో దాన్ని మీరు పొందుతారు. ఇది ఫ్రెండ్స్ అయితే ఈ రోజుకి ఈ వీడియో. నా నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంటిల్ దెన్ బై. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ ఫర్ మోర్ వీడియోస్.